އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބަރު ސިފަ އަދި ލުއި ސިފަ ފިއްޔަށް ނިސްބަތްކުރުމުން ދިމާވާނެ މައްސަލަތައް. އަބަފިއްޔާއި އުބުފިއްޔަކީ ބަރު ފިލިތަކެއް ކަމަށް ވިސްނާދީފިނަމަ، ލުއި އަކުރުތަކުގަ އަބަފިލި އަދި އުބުފިލި ބަރުކުރުމުގެ ބޭނުމުގަ އަކުރުގެ އަޑު ބަރުކުރުމަށް މަސައްކަތްކޮށްފާނެ. އަދި އިބިފިއްޔަކީ ލުއި ފިއްޔެއް ކަމަށް ވިސްނާދީފިނަމަ، ބަރު އަކުރުތަކުގަ އިބިފިލި ލުއިކުރުމުގެ ބޭނުމުގަ އަކުރުގެ އަޑު ލުއިކުރުމަށް މަސައްކަތްކޮށްފާނެ. އެހެންވީމަ، ފިލި ބަރުކުރުމަށް ނުވަތަ ފިލި ލުއިކުރުމަށް ބުނެދިނުމަކީ ރަނގަޅު ގޮތެއް ނޫން. ސަބަބަކީ، ފިލީގެ އަޑަށް ބަރު ސިފަ ދިނުމަށް ފަހު، އަކުރުގެ އަޑަށް ލުއި ސިފަ ދިނުމަކީ ކުރެވޭނެ ކަމަކަށް ނުވާތީ. އަދި ފިލީގެ އަޑަށް ލުއި ސިފަ ދިނުމަށް ފަހު، އަކުރުގެ އަޑަށް ބަރު ސިފަ ދިނުމަކީ ކުރެވޭނެ ކަމަކަށް ނުވާތީ. ސަބަބަކީ، ފިއްޔަށް އަޑުދެނީ އަކުރުގެ އަޑުން ކަމުގަ ވާތީ. ވީމާ ބަރު ސިފަ އަދި ލުއި ސިފަ ނިސްބަތް ކުރެވޭނީ އަކުރުގެ އަޑަށް. އެއްވެސް ފިއްޔަކީ އޭގެ ޒާތުގަ ބަރު އަދި ލުއި ފިއްޔެއް ނޫން. ނަމަވެސް ފިލީގެ ސަބަބުން ބަރު ނުވަތަ ލުއި ސިފަޔަށް މަގުފަހި ވެދާނެ. އަބަފިލި އަދި އުބުފިލީގެ ސަބަބުން މަގުފަހި ވާނީ ބަރު ސިފަޔަށް. އިބިފިލީގެ ސަބަބުން މަގުފަހި ވާނީ ލުއި ސިފަޔަށް.